안녕하십니까. 밸런스 코드의 마케터 장혜주입니다. 오늘은 또 뻔뻔하게 저희 회사 제품을 언박싱 하려고 제가 또 출연하게 됐고요. 요즘에 되게 날씨가 갑자기 또 추워지더라고요. 그래서 이거 보시는 분들도 좀 이게 인구차가 크니까 감기 안 걸리시게 조심하시죠. 오늘은 제가 이제 저번에는 여행용 목베개 리뷰를 해드렸었는데 오늘은 이제 요 베개를 한번 리뷰해 보겠습니다. 고급지게 생겼죠? 박스부터. 자, 오늘 이제 언박싱을 해볼 제품은 이제 저희 회사의 대표 상품인 밸런스 코드 베개입니다. 효자 상품이에요. 효자 상품. 저희 회사에서 제일 잘 나가기도 하고 뭐 저희가 이제 주력으로 밀고 있는 상품이기도 한데 이제 오늘은 이 제품에 대해서 저번 시간에 이제 100% 여행 베개 해드렸는데 오늘은 이 베개에 대해서 한번 제가 리뷰를 한번 제가 해보도록 하겠습니다. 실프 베개라고 적혀있네요. 자, 한번 까보도록 하겠습니다. 이렇게 박스를 까봤는데 박스를 까니까 여기 더스트백에 이렇게 담겨져 있어요. 고급지주의 더스트백 보면은 여기에 이제 밸런스 코드 테이크 업 굿 포스처라고 되어 있는데 아직 영어 발음이 최악이죠. 네. 아무튼 까보도록 하겠습니다. 제품 더스트백을 까면은 이렇게 제품 하나랑 저희 밸런스 코드 베개에 이렇게 가이드북이 담겨져 있어요. 그래서 여기 이렇게 쭉 보시면은 뭐 저희 성분, 요 제품의 성분이 아니라 이 제품의 소재, 그 소재가 어떤 기능이 있는지 그거를 이제 설명해 드리는 거 하나, 옆에는 저희 제품을 어떻게 써야 되는지 이제 방법이 자세하게 나와 있어요. 요거를 이제 처음 구매하셨던 분들도 이 베개가 조금 낯설잖아요. 일반 베개랑은 좀 틀리기 때문에 기능성 베개예요. 좀 낯설기 때문에 요걸 보시면은 되게 자세하게 이 가이드북 안에 넣어드렸습니다. 설명을 아주 친절하게 넣어드렸어요. 그다음 옆에 보면은 이제 뭐 실프 오가닉 베개 제품의 세탁 방법, 관리 방법이 따로 나와 있기 때문에 만약에 이 베개를 사용하시다 보면은 조금 오염이 되거나 이염이 될 수 있잖아요. 이 가이드북을 참고하시면은 여기에 이렇게 세탁의 기호에 맞는 세탁 방법 그리고 어떻게 건조를 해야 되는지 주의사항 같은 거 나와 있으니까 그거를 참고를 하시면 됩니다. 자, 이렇게 제가 한번 베개를 꺼내봤는데 놀라셨을 거예요. 왜냐면 여기 앞에 있는 베개랑 색상이 틀리죠. 자, 이게 아주 대단한 겁니다. 아주 대단해요. 아주. 자, 요게 이제 뭐냐면 다른 기능성 베개, 다른 베개에는 없는 차별성이라고 해야 되나? 그쵸? 이게 이제 하얀색은 오가닉 코튼으로 되어 있어요. 하얀색. 요런 하얀색은 다른 베개도 굉장히 많아요. 근데 저희는 이 베개도 코튼 자체가 오가닉 코튼으로 돼서 천연 오가닉으로 되어 있기 때문에 뭐 알러지 그리고 뭐 라돈 이런 거 전혀 걱정 안 하셔도 됩니다. 그거 다 저희가 검증을 받은 이력서도 있고 온라인에 저희 상세 페이지에도 나와 있어요. 이제 그런 라돈 검출에 대한 안전성에 대한 검증도 되었기 때문에 안심하고 쓰셔도 됩니다. 근데 요거는 이제 오가닉 코튼. 요거는 뭐냐면 참 이 베개를 저도 뭐 기능성 베개 되게 많은데 베개가 하얀색이 많아요. 그쵸? 베개 하얀색 많이 쓰시는 게 하얀색, 뭐 회색 뭐 이런 게 많은데 이런 기능성 제품들은 보면은 하얀색이 잘 나왔어요. 이렇게
하얀색으로 되어 있는 게 제일 많아서 저희는 조금 이제 차별화를 주기 위해서 곤색으로 저희가 이제 베개 커버를 따로 만들었는데 이게 이제 조금 더 특별해요. 이 아이가 특별한 이유가 뭐냐, 이 원단이 에어메쉬야. 이게 뭐냐면 이제 쿨 에버 원단이라고 해서 이제 조금 이런 오가닉 코튼들은 되게 더워요. 여름이나 겨울에 여름에 이런 오가닉 코튼으로 되어 있는 것들은 좀 많이 더워요. 잘 때 이제 배고 자다 보면 그러니까 땀이 나기도 하고. 근데 요거는 이제 저희가 그거를 조금 보완시켜서 만든 원단인데 이 원단 자체가 이제 쿨 에버 원단이고 에어메쉬 원단이어서 엄청 시원해요. 그 여름에 요거 한번 배고 자면은 진짜 꿀잠 자는 거죠. 천국합니다. 이제 제가 앞서서는 이제 원단과 이제 색깔에 대해서 제가 한번 설명을 해드렸는데 이제 요 조원에는 요 발란코드 베개의 핵심 이제 기술과 그리고 안에 뭐가 들어있는지를 한번 설명을 해드릴게요. 여기 열어보면은 이런 물건이 있네요. 이게 뭐냐면 사람의 목 높이는 사람들마다 다 틀려요. 목의 높이가. 그렇기 때문에 이거는 이제 높낮이 패드입니다. 패드. 네, 만약에 혹시 저희 제품을 사용하시다가 만약에 너무 높다 아니면은 혹은 너무 낮다 하시면은 이 높낮이 패드를 끼시거나 빼셔서 그 높이를 자연스럽게 조절을 하실 수가 있어요. 그 다음에 이제 여기 안에 있는 메모리 폼은 엄청 고탄력으로 되어 있는 메모리 폼을 사용해서 이거 보시면은 제가 이렇게 막 우기고 별 난리를 쳐도 다시 제품이 원상태로 돌아옵니다. 자, 그래서 이제 이 메모리 폼은 일반 시중에 있는 메모리 폼과 조금 다른 고탄력 메모리 폼을 제가 사용을 했고요. 그래서 요 커버를 벗기면은 이렇게 높낮이 패드랑 저희 메모리 폼 베개가 이렇게 딱 나오게 됩니다. 요거는 이제 따로 커버만 분리하셔서 세탁을 하시면 돼요. 자, 그러면은 이제 요 제품에 대한 저희 제품에 대한 기능에 대해서 제가 한번 간략하게 설명을 해드릴게요. 저희 제품의 기능은 뭐냐? 핵심 기술 있죠. 자, 여기 보면은 돌기가 있습니다. 돌기. 요게 이제 경추를 받쳐주는 부분이에요. 목을 자연스럽게 이렇게 C컵으로 만들어주기 때문에 목에 무리가 덜 가는 거죠. 숙면을 취하실 때. 그리고 자연스럽게 머리는 이쪽 움푹 들어간 부분 보이시죠? 움푹 들어간 부분으로 자연스럽게 머리가 이렇게 꼬리를 하는 겁니다. 꼬리. 그래서 자연스럽게 이제 주무실 때 너무 푹신푹신한 베개를 사용하시거나 너무 딱딱한 베개를 사용하시면은 목에 무리가 엄청 많이 가요. 그래서 숙면을 취하셔도 아침에 일어났을 때 되게 목이 아프거나 목이 결리거나 어깨가 결리거나 하는 뭐 그런 증상들을 되게 일상에서 많이 겪어보셨을 텐데 저희는 이제 그런 거를 아예 다 덜어드리기 위해서 이렇게 극도기 부분을 저희가 이제 C컵으로 목을 자연스럽게 이게 C컵으로 유도할 수 있게끔 고안을 해서 제작을 했기 때문에 이걸 배고 주무시다 보면은 정말 아침이 달라요. 베개는 자는 게 중요한 게 아니라 아침에 일어났을 때 그러니까 아침을 어떻게 맞이하느냐 상쾌하게 맞이하느냐 그거의 차이인 것 같아요. 그래서 저희 베개는 이걸 사용하시는 저희 고객님들이 아침을 다르게 맞이할 수 있게끔 정말 전문적인 SCIE라는 학술지가 있는데 거기서 저희가 국내 최초로 논문을 인정을 받았어요. 이거는 진짜 국내 어느 베개에서도 없는 그런 특별한 논문이기 때문에 뭐 그것도 저희의 특장점이라고 볼 수 있겠죠. 저는 아주 좋다고 생각합니다. 자, 오늘은 그래서 제가 이제 뭐 되게 어지럽혀져 있네요. 네.
저희 베개 제품에 대해서 이제 좀 특장점과 그리고 제품이 어떻게 구성이 되어 있는지를 한번 설명해 드렸는데 정말로 그 수면이라는 거는 정말 중요한 것 같아요. 제가 지금 뻔뻔하게 저희 회사 제품을 리뷰를 하고 있지만 평상시에 잠을 저도 그렇게 잘 자는 편은 아닙니다. 되게 예민한 잠기가 되게 엄청 예민해요. 그렇기 때문에 조그만 소리 아니면 조금 몸 상태가 안 좋거나 목이 안 좋거나 하면은 잠을 정말 못 자는 편인데 신기하게도 베개만 바꿨을 뿐인데 정말 하루가 달라집니다. 이거는 제가 저희 회사 제품을 뻔뻔하게 리뷰를 하고 있지만 뻔뻔하게 리뷰를 하고 있었어도 정말 기능적으로는 제가 효과를 봤기 때문에 감히 말씀을 드릴 수가 있어요. 이거는 너무 좋은데 말로 표현할 방법이 없네요. 그래서 이제 오늘 제가 이제 전체적으로 한번 구성품과 핵심 기술에 대해서 이제 제가 한번 정리를 전부 다 해드렸는데 베개가 그만큼 정말 중요하다는 거를 총체적으로는 말씀을 드리고 싶었어요. 그만큼 스마트폰 그리고 장시간 업무를 하면서 목에 무리가 많이 오기 때문에 어떻게 보면은 평소에 관리를 하지 않으면은 목 디스크, 허리 디스크 이런 거는 정말 내 옆에 두고두고 이제 여러분들의 건강을 이제 위협하는 거라고 생각하시면 돼요. 그래서 평상시에 목 건강 관리를 하시는 게 가장 중요해요. 특히 수면을 취할 때 이 목은 정말 휴식을 취해줘야 하기 때문에 그만큼 이제 목 건강이 정말 중요합니다. 목 건강만 좋아도 하루가 달라지기 때문에 저희 제품을 사용하시다 보면은 이제 여러분들의 일상 속에 조금 특별함을 누릴 수 있지 않을까 해서 저희가 오늘 더 조망스럽게 한번 리뷰를 한번 해봤습니다. 저는 이제 다음 시간에 더 좋은 제품으로 해서 돌아오도록 하겠습니다. 감사합니다.